2019년 2월 9일 오후 9시 제1회 마스클랜 내전 시작하도록 하겠습니다. 네, 저번에는 이제 스크림으로 인사를 드렸었는데 이번에 내전이네요. 적의 공격까지 30초. 네, 먼저 조합 같은 경우는 유니팀은 정말 전형적인 라자 조합을 들고 왔죠. 그리고 반면 아이린 팀 같은 경우에는 이제 라자에 대신 야타를 섞어놓으면서 조금 더 초월과 포커싱을 받고요. 오, 4, 3, 2, 1. 공격이 시작됩니다. A 거점을 수비하십시오. 아이린님 파라를 꺼냈네요. 이렇게 될 경우 좀 더 대체를 하면서 이제 방벽들을 넣어주면서 뒤쪽 힐러한테 위협을 가하겠다 그런 데서 보이겠네요. 완벽한 대치 조합이죠. 레거스 터졌죠 갑자기? 나선 로켓에 맞고 아마 죽은 듯한 모습인데요. 매치가 볼을 살렸고요. 대지 분쇄가 대지 분사가 너무 빨리 왔어요 지금. 이번 한타는 아마 네 아이린 팀이 가져가게 되겠네요. 파라 선수의 압박이 너무 좋아서 힐러들이 그쵸. 딜라인에서 맥을 못 추리네요. 아무래도 솔저와 파라를 이제 섞은 조합이다 보니까 대치를 오래 하게 되면 방벽을 든 라인하르트한테 부담이 가게 되고 뒤쪽 힐러 케어도 제대로 안 되다 보니까 좀 아무래도 좀 여러모로 무리가 있겠죠. 이렇게 되면 유니팀은 아주 생각이 간단하겠죠. 빨리 나노 한번 채워서 한 번이라도 밀자. 어차피 나노는 빨리 오게 되거든요. 나노가? 뽕이지 쏘고요. 솔작한 라이프. 와. 이거는 사실 제가 처음 시작할 때 이제 아이린 팀 같은 경우는 원래 젠야타를 가지고 시작을 했었거든요. 근데 이제 아나로 바꾸게 되면서 아무래도 이제 나노 강아지를 위한 이용한 공격엔 좀 더 강한 면모를 보일 텐데 이렇게 나노 연검이 온다거나 갑작스러운 이제 공격형 공격이 왔을 때 좀 무력한 모습을 보일 수밖에 없겠죠. 솔저가 라인 불길에 나왔고요. 라이언스 망치 찍었죠? 잘 들어갔어요 지금. 그렇죠. 이건 약간 방명 눈치 싸움에서 아무래도 이제 오리 선수가 좀 더 승리한 모습이었고요. 하지만 아이린 팀도 딱히 낙담할 필요는 없는 게 지금 당장 유니팀의 공격기가 이제 용검과 그리고 발키리 이렇게 중력자탄까지 가지고 있는데 자신들은 공격기가 거의 6개가 다 오는 시점이거든요. 너무 부담 갖지 말고 한타를 해도 되겠죠. 의사가 필요한가요? 망치 먼저 찍었죠? 프린트 선수? 하지만 제압당해서 오히려 프린스 선수가 먼저 죽었고요. 오리 선수 뒤를 잡히고 하지만 이번 한타는 아이린 선수 가져가네요. 중력자탄까지? 근데 이거는 그렇게 좋은 선택이었는지는 잘 모르겠네요. 물론 잘 들어갔을 경우에는 어느정도 상대의 시간을 끌 수 있었는데 좀 아쉬운 선택이긴 했지만 뭐 어쩔 수 없었다고 봐야겠죠. 파라한테 나를 줬어요? 사실 파라가 뽕을 받았고요. 나노한테 나노의 초월을 쓸 생각인 것 같은데 이건 솔직히 너무 뻔했는데 이거 돼지분쇄까지? 여기서 투자 잘못하면 안 돼요. 궁극기 너무 많이 날리거든요. 유니팀. 바랄라를 향하여
어디가 아프세요? 지금 수면 타면서 아린 선수 잠들인데요. 이거 어떻게 살았죠? 아, 그래도 결국 잡히네요. 뱅코 선수 곧 궁극기가 오거든요? 궁극기 왔죠? 아, 하지만 우리 선수는 안전 모습. 겐지 선수가 다시 용검이 돌았어요. 그렇죠. 그리고 이게 방금 전 한타에서 원래 유닛 팀이 꽤 궁극기를 많이 사용을 했었는데 그런 것처럼 궁극기가 되게 지금 빨리 돌아오고 있네요. 이게 좀 신기하네요. 오, 화염강타의 겐지가. 네. 그렇죠. 에임이 중일자 선? 일단 들어왔고요. 이거는 딱히 대응할 수단이 없어요. 이거는 그냥 너무의 죽음을 받아들여야겠죠. 알겠지? 요새 또 아나랑 트레이서 공이 다시 또 돌았어요. 그렇죠. 이렇게 되면 또 문제가 하나 생기는 것이 이제 트레이서한테 만약에 펄스 부착을 당했는데 그게 힐러한테 부착을 당하게 되면 시간이 한 타임 더 끌릴 수가 있거든요. 그렇게 되면 다음 타이밍에 나노 용검이 다시 올 수도 있단 말이죠. 화물을 움직이는 게 좋겠습니다. 이렇게 되면 헬로우 선수가 힐러 케어를 좀 잘 봐줘야겠죠. 펄스 부착이 될 경우 방벽을 주면서 망치? 완벽 싸움 또 이겼어요. 그렇죠. 이거 아나가 킬각까지 들어가서 이거 죽었고요. 탱커에 버틸 수 있네. 하지만 이거 안단테 선수가 라인한테 잘려요 지금. 안단테 선수가 다각을 아주 궁극기로 잘 찌르고 들어왔죠. 화물이 경제에 도달했습니다. 여기서 이렇게 되면 이제 유니팀 같은 경우에 한 가지 딜레마가 빠지게 되거든요. 그래서 폴스 폭탄이 네, 땅바닥에 부착됐어요. 아무도 미사일 못 봤거든요. 망치 근데 이거 맞지, 막혀버렸죠? 아리 선수가 먼저 죽었거든요. 이거 힘싸움 제대로 안 돼요. 아리 팀. 겐지 선수 용검 뽑았고요. 그렇죠. 깔끔하게 힐러 주는데 잘랐네요. 남은 시간 60초. 공격기가 거의 준비됐습니다. 안녕하십니까? 사실 아까 전에 저는 굉장한 그 유니팀의 위기라고 봤거든요. 왜냐면 나노 강아지가 없는 상태였는데 반면 이제 아리 팀은 나노 강아지도 있고 중력차팀 온 상황이기 때문에 근데 바로 슈닝 스탄? 이거는 굉장히 타이밍 좋았죠 지금. 마무리가 되나요? 아리 팀. 근데 레이거 선수 자리가 레이거 선수 굉장히 고에너지 자리야. 이거 오히려 중력자탄을 먼저 사용하고 밀려버렸네요. 아리팀. 아리 선수 어쩔 수 없이 용감 뽑아내긴 했는데 이거는 뭐 그렇게 큰 위협이 되지 못하죠? 이거 참. 제가 강해졌어요. 점수 0대 2. 공수 변경. 전 마지막 한타가 굉장히 이제 아린 팀의 구도가 괜찮다고 생각했는데 뚜벅인 자리아가 갑자기 달려들더니 고에너지로 그냥 다 패버렸죠 그냥. 굉장히